한국 영문면허증 뉴질랜드에서 다시 사용 가능. 기존에는 운전면허증을 발급하는 한국도로교통공단 사이트에서 영문 운전면허증을 사용할 수 있는 국가 리스트 중에서 뉴질랜드가 제외되어 있었기 때문에 뉴질랜드에서 사용이 불가능했었는데요. 2022년 11월 22일 기준으로 새롭게 인정 국가가 확대되어서 다시 한국 영문 운전면허증을 뉴질랜드에서 사용할 수 있게 되었습니다. 영문 운전면허증 인정 국가 확대 안내 링크는 더보기를 참고해주세요. 운전할 때 뉴질랜드에서 사용 가능하지만 마트에서 술을 구입하거나 술집에 간다거나 하는 등 뉴질랜드 현지 면허증처럼 신분증을 대신해서 사용할 수는 없기 때문에 여권을 들고 다니시거나 뉴질랜드 면허증을 받으셔야 합니다. 뉴질랜드에 잠시 방문하시는 분들은 한국 영문 면허증이 있다면 국제 운전 면허증을 받아서 이중으로 비용을 지출하는 것을 방지하는 등의 효과는 있습니다. 외국 면허증으로 뉴질랜드에서 운전하기 때문에 본인과 실로 사고를 냈을 경우 자기 부담금으로 불리는 액세스비 금액이 뉴질랜드 면허증 소지자보다 높기 때문에 가능하면 뉴질랜드 면허증을 받고 운전하시는 것을 추천드립니다. 시청해주셔서 감사합니다. 좋아요와 구독을 클릭해주세요.